హలో అందరికి చూసారు కదా ఈమెలాగే మనలో చాలా మంది నకల్స్ ని బ్రేక్ చేస్తూ ఉంటారు. అసలు నకల్స్ బ్రేక్ చేసినప్పుడు సౌండ్ ఎలా వస్తుంది అంటే మనకి బోన్ కి మధ్య సైఫినాయిల్ ఫ్లూయిడ్ లో ఉండే CO2 అనేది బబుల్స్ ని రిలీజ్ చేయడం వల్ల మనం ఎప్పుడైతే బోన్స్ ని కంప్రెస్ చేస్తామో ఆ బబుల్స్ బ్రేక్ అయి సౌండ్ వస్తుంది. ఎనీవే ఇలాగ చేయడం వల్ల కొన్ని సార్లు మేబీ ఇంజ్యూరీస్ అవుతే అవ్వచ్చు. కానీ ఎక్కువ సైంటిఫికల్ గా రీజన్ చెప్పడం ఏంటి అంటే ఎన్ని ఇయర్స్ ఇలా బ్రేక్ చేసినా కూడా మనకైతే ఎటువంటి సైడ్ ఎఫెక్ట్స్ ఉండవనేదైతే సైంటిఫికల్ గా ప్రూవ్ అయింది. సో మీలో ఎవరైనా ఇలా బ్రేక్ చేసే వాళ్ళు ఉన్నారా? ఉంటే కామెంట్ చేయండి. ఇంకెందుకు కంటిన్యూ చేయండి. మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. బై బై.